เมือมื้อนี้บ่ เออ พุ้นแล้วเขาเลิกจากพุ้นแล้วเนาะ เออ ให้เขาไปขนต้นไม้นะ พวกมันมึนก็ให้มันโดนสมั่ง มันหยอกกันพวกนั้น จั่งซั่นแหละ บ่ตายดอก ทุกคนเน้นสติเป็นสำคัญเด้อ เน้นสติ สติคือความระลึกนึกได้ นึกอยู่กับลมหายใจเฮานี่แหละ อย่าหนีออกจากลม เกิดหยังขึ้นก็ช่าง ให้อยู่กับลมนั่นแหละ คำว่าจิตดวงใหม่เกิด จิตดวงใหม่ดับ จั่งซั่นจั่งซี้ เพราะว่าเฮามีที่คิด เฮาไปคิดถึงบุคคล สัตว์ สิ่งของ อดีตต่างๆ ก็ก่ออนาคตได้ เฮ็ดจั่งใดเฮาสิดับอดีตอนาคต บ่ให้วิญญาณเกิดได้ วิญญาณคือไปรับรู้ความรู้สึกนั่นแหละ คำว่าวิญญาณ ทำความเข้าใจให้ดีๆ เด้อ วิญญาณตา หู จมูก ลิ้น กาย ใจ รวมลงแล้วคือมีความรู้สึก รวมในตา ในหู จมูก ในลิ้น ในกายของเฮาเอง เลยเอิ้นว่าใจนี่ ก็เลยว่าคือความรู้สึกในความพอใจกับไม่พอใจนั่นแหละ นั่นแหละ สรุปคำว่าวิญญาณให้ตัวนี้โลด ใช้ภาษาเฮา ใช้ภาษาเฮา เน้นลมหายใจ รู้ลมเข้า รู้ลมออก ความคิดมันบ่ได้โอกาส มันหาโอกาสไปบ่ได้ เฮ็ดเถอะ สตินี่เป็นที่แล่นไปสู่ความดับทุกข์ สตินี่เป็นที่แล่นไปสู่ความพ้นทุกข์ เอสาวันโตทุกขตะ หมายถึงว่าสติตัวเดียวนี่แหละ จักทำให้พ้นไปจากทุกข์ คือชาติ ชรามรณะ และการเกิดนั้นได้ นั่นแหละ สติตัวเดียว ที่เพิ่นรวมลงมาให้เฮา สติคือการนึกถึงลมเข้า นึกถึงลมออก อยู่เฉพาะกับลมเข้าลมออกโลด เป็นหยังคือเน้นลมแท้ ก่อนสิตายนี่ คนเฮาก่อนสิใจขาด พวกเจ้าสิยุ่งยากกับลมเด้ ข้อยตายมาพอแฮงเด้ ก็ข้อยสิเน้นเหลือเกิน มันสิเอือก เอือก เอือกอยู่นี่เด้ ตายครั้งที่หนึ่ง รู้ ฟุ้งซ่าน คิดถึงการทำมาหากิน ห่วงผู้นั้นห่วงผู้นี้ ห่วงหม่องทำมาหากิน ตายก็ไปตกนรก สองสามมื้อหนึ่งดอก บ่โดนดอก ตายครั้งที่สองก็ยังเป็นอยู่ ตายครั้งที่สองนี่เป็นคานำหม่องหายใจบ่เข้านี่ เห็นไหม โอ้ย เว้านำพวกบ่เคยตาย บ่จัก มันสิเอือก มันสิมาตันเข้าหม่องนี้นำเด้พวกเจ้า มันสิมาตันเข้าหม่องนี้ วันนี้ตีนก็สิค่อยเย็นเด้ ตีนเย็น หัวเย็น แต่ว่าหม่องสิออก ออกอยู่หม่องหัวใจเด้ นี่ แต่ว่าก่อนที่มันสิออกจริงๆ มันสิมาคาคอหม่องนี้ นี่ หม่องนี้กับหม่องนี้ หม่องดังเฮานี่ หม่องสิหายใจสิบ่เข้า กับหม่องนี้ก็เป็นกึกกักกึกกักนี่ ตายครั้งที่สองเด้ มันยังมาห่วง ลงนรกคือเก่าหั่นล่ะ ลงนรกคือเก่าเด้ ครั้งที่สอง ครั้งที่สามนี่เริ่มจับจุด ครั้งที่สามเริ่มจับจุดได้ บ่กังวลอยู่กับเรื่องใด ความคิดของเฮา เพราะว่าเฮามีประสบการณ์แล้ว เฮาคิดถึงหม่องทำมาหากิน คิดถึงย้านอันผู้นั้นผู้นี้บ่มีอยู่มีกิน บ่ว่าพ่อบ่ว่าแม่ บ่ว่าลูก บ่ว่าเมีย บ่ว่าหยัง ครั้งที่สองเป็นจั่งซี้ ตกนรก ว่าสามมื้อนี่แหละ สามมื้อนะ ครั้งที่สองก็สองมื้อ มันเป็นสามครั้งในการเป็นแบบนี้ แต่ครั้งที่สี่นี่เป็นอยู่นี่แหละ เป็นอยู่นี่ ครั้งที่สี่นี่บ่ได้กังวลใดๆ ทั้งสิ้นเลย เนียนแน่นิ่ง คือมันบ่มีโอกาสจังหวะ คือความคิดบ่มีโอกาสจังหวะได้คิดไปเลย เพราะเฮาฝึกแล้วบัดนี้ เฮารู้แล้ว เฮาฝึก ฝึก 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 จนว่ามันคล่อง ความคิดนี่บ่มีโอกาสจังหวะได้ไปหาบุคคลสัตว์สิ่งของ บ่ได้ เนียนแน่นิ่งกับลมเลย แต่ว่ามันมี ตอนนั้นที่ทดสอบทดลองก็คือให้ไส้ติ่งแตก ให้ไส้ติ่งแตก ให้มันตาย ทดลองตาย แบบว่าคือเตรียมตัวแล้วก็ตั้งใจ เรียกว่าตั้งใจตายแล้วนะ แบบเต็มที่แล้ว เวลาเฮาเจ็บ เทิงเฮาทดสอบโดยกำลังฌานเฮานำเด้ เวลามันเจ็บนี่ปุ๊บนี่ เข้าฌานหนึ่ง สอง สาม บ่แม่นเข้าดอก เรียกว่าทรงหนึ่ง สอง สาม ปึ๊บ แล้วก็เอาความรู้สึกสินิ่มๆ เย็นๆ แต่ผู้ใดเคยเย็นในระหว่างกระดานหน้าผาก คิดออกบ่ ผู้ใดฝึกไปแล้ว ที่มันมีความรู้สึกเย็นปลื้มแช่มชื่นเข้าระหว่างกลางหน้าผากน่ะ เฮาสามารถเคลื่อนที่ลงมากลบ คือลูกประคบนั่นล่ะ เอามากลบหม่องมันเจ็บ หม่องนี้ก็เย็นไปนำเด้บัดนี้ นี่ก็ไปได้ จักก็ไปหดน้ำต้นไม้เสย เนี่ย ไปหดน้ำต้นไม้เสย หม่องหั้นหม่องนี้หดน้ำ แต่มันนั่นรู้สึก มันสิคือมันเบิดกำลัง เบิดกำลังของมัน คือเบิดกำลังของอันนี้แหละ กำลังฌานเนี่ย มันสิค่อยเจ็บซีดขึ้นมาอีก ของคนคล่องแล้วมันบ่ยากเด้ วืดขึ้นมาครับ แป๊บหนึ่งก็ดึงกบไว้ ดึงกบไว้ แต่ว่ารูปร่างกายมันบ่เป็นของเฮา มันธรรมดา มันสิพัง มันธรรมดา มันบ่ไหวของมัน แต่ว่าความรู้สึกเฮานั่นบ่มีปัญหา เฮาบ่ห่วงมันนะ บ่มีปัญหา นั่นแหละ บัดมื้อไปแท้ๆ ที่เรียกว่าหมูบไหม จักหมูบบ่ หมูบ เนี่ย เอากองก้นกุจูดขึ้น จักก็ล่ะ กองก้นกุจูดขึ้นแล้วหมูบ เอามือนี่ใส่หน้าผากไว้ เพื่อให้เหลือช่องลมหายใจ นั่นแหละ เป็นแบบนั้น จะเนียนนิ่งแน่เข้ากับลมอย่างเดียว ไปละบัดนี้ รู้สึกโตทุกอย่าง รู้สึกโตเบิดนั่นแหละ ตั้งแต่เย็น เย็นขา เย็นหัว เย็นนั่นนี่ แต่ว่ามีอันหนึ่งออกมาข้างนอก นั่นแหละ รู้สึกโตทุกอย่าง บ่กังวล บ่สงสัย แล้วก็บ่มีความห่วงหยังเลยแหม สิว่าไปก็บ่แม่น สิว่าบ่ไปก็บ่แม่น คือมันปล่อย แต่ว่ามันปล่อย มันบ่คิด บ่นึก บ่สงสัย บ่นั่นนะ มันก็ออกมานะ ตอนนั้นมันบ่เป็นออกหัวใจเด้ ตอนที่หนึ่ง ที่สอง ที่สาม ออกหม่องนี้ หม่องนี้เป็นอุบับจั่งใดดอก แต่ว่าตอนจักมันลอยออกยามใด เข้าใจบ่ เพราะว่ามันบ่สนใจหยังแล้ว มันบ่สนใจ เรียกว่าจักสิเรียงลำดับอีกว่าจั่งใดนะ เพราะมันออกไปอยู่เผ่าพันธุ์แล้ว นั่นแหละ มันเย็นไปเบิดแล้วเด้บัดนี้ ก็ฮู้จักเบิดเด้ อันอย่างตายมันอยู่กอบมือนี่อยู่จั่งซี้ เต็ม หมู่ตาจุ้ยกับอันตาคูณ พญาศิลป์ ลาวไปเอาน้ำร้อนมาลวกเอา เขาต้มน้ำแล้วเขาเอาผ้าชุบน้ำร้อนเขามาถูเอานะ เฮาก็เห็นเด้ เขาเห็นเบิดทุกอย่างเด้นั่น ก็เขาเห็นหยัง เห็นเบิด เห็นเบิดนั่นแหละ เขาเว้ากันจั่งซั้นจั่งซี้ เห็นฮอดเขาไปต้มน้ำพุ้นเด้ บ่ได้ไปนำ แต่ว่าเฮาก็เห็นฮอดเขาไปต้มน้ำ ฟ้าวแล่นกุกลิ้งข้างหลัง บ่จักความสิเฮ็ดปุ๊กปุ๊กปักปักพวกนี้ จั่งซั้นแหล้ว ขนาดนั้นแหละ นั่นแหละ จั่งว่าสติเป็นที่ระงับเวทนาก็ได้ สติเป็นที่แล่นไปแห่งความดับทุกข์ทั้งปวงเลยก็ได้ นั่นแหละ จึงบอกว่าสำคัญนัก สตินี่อย่าออกนอกกายเด้อ สตินี่ขอให้ชินอยู่กับลมหายใจ ให้ชินเลย แล้วมันสิบ่ห่วงหยัง ลมหายใจบ่เป็นรูป บ่เป็นร่าง บ่เป็นตัว บ่เป็นตนหยังดอก มันสิเหลือแค่ความรู้สึก แต่ว่าอันรู้ อันก็รู้ต่างหากดอก บอกบ่ถืก อันรู้นี่ก็สิเป็นรู้ รู้เดี๋ยวว่ามันรู้หน่อยๆ เด้ รู้ไปเบิดเด้ แปลกอยู่ รู้ไปเบิดนั่นล่ะ เขาเฮ็ดนั่นเฮ็ดนี่ก็รู้ไปเบิด จั่งว่าเน้น ถ้าผู้ใดอยากพ้นจากทุกข์ทั้งปวง พยายามมีสติระลึกรู้อยู่ในลมหายใจอย่างเดียว บ่ต้องไปสงสัยหยังมัน ทุกคนเรียนรู้มามากแล้วแหละ ฟังธรรมฟังมามากแล้ว แล่นว่าแล่นไปหาพระอันนั้นอรหันต์ พระองค์นั้นพระองค์นี้จั่งซั้นจั่งซี้ก็ไปมาหลายแล้ว ฟังก็ฟังมามากแล้วล่ะ อ่านก็อ่านมา วิจัยก็วิจัยมาคักแล้วล่ะ พวกวิจัย พวกวิจารณ์ พวกวิเคราะห์ พวกสรุปเอาเองมื้อนี้ โอ้ย เยอะแล้ว พอ บาดนี้ อยู่กับลมอย่างเดียว บ่ต้องฮู้จักโตซื่อมัน บ่ต้องไปสงสัยว่าคือหยัง เป็นหยัง มีผลดีหลายแบบใด นั่นแหละ หนทางเข้าสู่ความดับทุกข์ก็คือสติ เอสาวันโต ทุกขตะ ก็คือสติตัวเดียวที่แล่นอยู่กับลมหายใจเด้อ ดับทุกข์ได้นะ คือดับการเกิดเลย วิญญาณเกิดบ่ได้ คือบ่ไปอาจสามารถรับรู้ในความรู้สึก ในพอใจ ภพก็ดับไป เมื่อภพดับไป ชาติก็ดับไป นั่นแหละ เฮ็ดไปเถอะ เดี๋ยวสิเข้าใจเองดอก อันนั้นอันนี้เกิดขึ้นจั่งว่าสภาวะต่างๆ ที่มันเกิดขึ้นกับเฮา หรือปรากฏการณ์ต่างๆ ที่มันเกิดขึ้น บ่ว่าสิเป็นในลักษณะรูป รส กลิ่น รูป เห็นภาพมันนั่นอันนี้ เห็นภาพสวรรค์นรกอิหยังก็แล้วแต่ สภาวะ หรือเอิ้นว่าปรากฏการณ์ต่างๆ ที่มันเกิดขึ้น สิเป็นวิมานปรากฏ สวรรค์ชั้นนั้นชั้นนั้นชั้นนั้น วิมานของพรหมโลกปรากฏ แม้อรูปพรหมก็เห็น มันโปร่งแสงดอกอันพวกนั้น พวกเจ้าเคยเห็นพยับแดดบ่ เขาเป็นแบบนั้นแหละ เขาเอิ้นว่าอรูป พยับแดด เป็นจั่งซั้น เว้าไกลเกินไป เอาฮูดังเจ้าของให้มันได้ซะเนาะ ตอนมันออกไปมันเป็นจั่งซั้นนะ เห็นทุกอย่าง เบิดทุกอย่างแหละ แต่ว่าบ่เอากับมันจักอย่าง นี่ต่างหาก ที่บอกว่าเป็นหยังคือให้พวกเฮาเฮ็ดสมาธิมืนตา เฮาสิชินอยู่กับการเห็น แต่ว่าจิตไม่คิดไม่นึก เพราะมาอยู่กับลมหายใจ เข้าใจบ่ ชินกับการได้ยิน ไม่คิดไม่นึก อยู่กับลมหายใจ บาดนี้ถ้าหลับตา ถ้ามันมีปรากฏการณ์แปลกๆ มันสิตื่น มันสิเต้น มันสิย้าน หรือมันสิสงสัย หรือมันสิปรุงนึกไปหลายอันหลายอย่าง ก็เลยให้พวกเฮานั่นเฮ็ดสลับกัน แต่ว่าให้มืนตามากกว่า เวลาหลับตาก็ขอให้หลับตอนนอนก็พอละ หลับเอาตอนนอนนั่นแหละ เขาไปถึงฌานสองมันตัดหลับไปของมันเองดอก และไปถึงอาการที่สอง อยู่กับเฉพาะปีติอันใดอันหนึ่ง เพิบ ดับ บ่ฮู้เมื่อ มิดจัด จั่งซั้น ฝึก ทุกคนน่ะสามารถสินำตัวเองพ้นทุกข์ได้ บ่มีผู้ใดนำเด้อ ตัวเองล้วนๆ เด้อ แต่เกิดมาเกิดเอาเอง เพราะตัณหาอุปาทานแห่งตน ดับความเกิด ก็ต้องดับเอาเอง จากการหยุดคิดหยุดนึก จากตัณหาอุปาทานของตนเองคือกันเด้ และที่เป็นหยังคือเน้นหนักเรื่องอานาปานสติ เป็นหยังคือเน้นหนักการทรงฌาน หลายๆ คนเฮายังกังวลในลูก ในผัว ในเมีย ในทรัพย์สมบัติ ในหนี้สินต่างๆ หลายอย่าง ทีนี้ใน เรียกว่าผลพลอยได้ หรืออานิสงส์แห่งการทรงฌาน เป็นเหตุและเป็นที่มาแห่งการเจริญแห่งโภคทรัพย์ เฮ็ดให้เฮาอยู่ดีกินดีมากขึ้น เพราะว่าเมื่อจิตสงบเกิดกลายเป็นบุญ เมื่อเกิดกลายเป็นบุญแล้ว แม้เจ้ากรรมนายเวร การให้ผลของกรรมเนี่ย ให้ผลวันนี้ขณะนี้ พรุ่งนี้ มะรืนนี้ ปีหน้าก็ได้ ลาวไปตลอด เป็นกัปเป็นกัลป์ก็ได้ แต่ว่าในเมื่อเฮา จิตเฮามันเป็นบุญแล้ว เกิดความสงบเย็น ถ้าผู้ใดมีตาดีมันก็สิเห็นดอก ในระดับของผู้แสง เรียกว่าออกนวลๆ นิ่มๆ นวลๆ ขาวๆ จั่งซั้นนะ ในระดับคนทรงฌานก็เป็นจั่งซั้น คนที่มีกิเลสอยู่ แต่ว่าในขณะนั้นมันระงับ หรือว่ามันข่มไว้ได้ มันเลยเกิดกลายแต่เป็นบุญอย่างเดียว นั่นแหละ อกุศลบ่เกิด มีแต่กุศลล้วนๆ มันเลยเกิดเป็นจั่งซั้น เจ้ากรรมนายเวรเมื่อมาถึง ได้ให้ผลแห่งกัน แต่ว่าเขาบ่ทำลายเฮา เขาได้บุญ อีกอย่างหนึ่งผลแห่งสมาบัติ อันนี้สิรักษาเฮาเองอยู่ในระหว่างรอบ 1 วานะ สำหรับพวกเทวบุตรมาร ถ้าอันใดที่มันเป็นทิพย์ เขาเรียกว่าเทวบุตรมาร ทิวบุตรนะ พวกนั้น แต่ถ้าเป็นคนก็คือเอิ้นว่าจั่งซั้นได้คือกันอยู่ ถ้าเป็นคนเฮ็ดใส่กันก็ดี แต่ว่าบ่เฮ็ดให้เฮาเป็นหยังได้ ถ้าเป็นรถชนกันก็นิดหน่อย ถ้าถึงขั้นเสียชีวิตนี่ พวกเจ้าสิเสียหายทรัพย์สินอย่างมาก สมมุติว่ารถชนกัน รถหมุนเอาเหาะ แต่ว่าคนไม่เป็นไรเลย นี่คืออานิสงส์หรือว่าผลพลอยได้เด้ ไม่เป็นอะไรเลยเด้คนผู้นั้น ตัวอย่างมีมาหลายคัก ก็เลยแต่มาเว้าให้ฟัง นั่นบักอันหนึ่งมันอ้วนๆ อยู่หั่นล่ะ มาแต่พุ้น เห็นมันขับหลายเลยเอิ้นให้มันบักซะ รถมันหมุนเอาเหาะนั่น นั่งยิ้มอยู่นั่นนะ มันก็บ่ฮู้ว่ามันรอดมาได้จั่งใด มันงง เห็นบ่ล่ะ เขาฟังธรรม แล้วเขาก็ทรง การฟังธรรมก็เป็นการทรงฌาน เจริญฌานอันหนึ่งเด้ เพ่งอยู่ในเสียงแห่งธรรม คิดนึกพิจารณาหาความจริง ใจลงน้อมยอมรับ นี่ ทรงฌานในลักษณะแห่งการฟังธรรม บ่แม่นแต่ว่าทรงฌานในการลักษณะแห่งการรู้ลมหายใจเข้าออกเดียว เพ่งลมอย่างเดียว นี่มันหลายฌาน มันหลายวิธีอยู่เด้ คำว่าทรงฌาน ฌานก็คือการทำสิ่งใดสิ่งหนึ่งชิน มันชินนั่นเอง หลายๆ อยู่ คนผู้มาแต่โคราชทั้งเอาถิ่มเลย เอาไปขายขยะ แต่ว่ายืนค้ำแอวด่ารถนะ เป็นเรื่อง ผู้ใดก็ว่าตายแน่ล่ะ มันหมุน มันแยกชิ้นหมดล่ะ มันขาดออกเลย มันแปลกเลยล่ะ แต่ว่าลาวก็สั่งให้คนอีกผู้หนึ่งขับรถมาให้ลาวใหม่ ลาวขี่มาเอาเองอีกอยู่เด้ ลาวมาถึงจนได้แหม แปลกว่าล่ะ เนี่ย หลายอย่าง ที่พวกเฮาบ่รู้อานิสงส์ของมัน จึงเน้น บาดนี้ ในด้านการเงินการงาน 3 เดือนขึ้นไปจั่งสิได้ผล เริ่มมีผลเด้อ บ่แม่นว่าเฮ็ดเดี๋ยวนี้ได้เดี๋ยวนี้เด้อ สะสมซะก่อนเด้อ มื้อหนึ่ง มื้อหนึ่งทำความสงบเพียงแค่รัดข้อมือเดียว เพิ่นว่า บัดว่าเฮ็ดจักเวลา บัดนี้เพิ่นว่าสามเวลาว่าซั่น พุทธเจ้าว่า โอ้ย ก็เฮ็ดหลายกว่านั้นแหน่ เฮาว่าเนาะ เป็นผู้ไม่ห่างจากฌานนะ จึงเป็นเหตุแห่งความเจริญแห่งโภคทรัพย์ ได้มาซึ่งทรัพย์สินเงินทองอะไรพอได้เลี้ยงชีพนะ คนที่เป็นหนี้อยู่ก็คือกัน เดี๋ยวมันสิค่อยทยอยใช้ล่ะ 6 เดือนใช้หนี้เท่าใดล้านเบิดก็มี นี่เว้าเพื่อให้เกิดแรงจูงใจนำ อีกบางหนึ่งมันเฮ็ดอยู่ 6 เดือน 30 ล้าน มันถืก มันมาถวายอยู่ล้านหนึ่ง ก็เลยมึงให้กูหน่อย บักห่านี่วะ ว่าเล่นแต่ว่าเอาอีหลีเด้ อันนี้ นี่คือให้เกิดแรงจูงใจว่ามันมีผลเด้อ แต่ละอันแต่ละอย่าง เฮามีประจักษ์พยานเบิดนะ สิ่งที่เฮาเว้านี่ มีพยาน ทั้งบุคคล ทั้งสิ่งของให้เห็นได้นะ นั่นแหละ เป็นจั่งซั้น เฮาบ่เคยเว้าเล่น มีแต่เว้าจริง เว้าคือเล่นแต่จริงเด้ เพราะว่าชีวิตมันบ่จริง เฮาเลยเว้าเล่น เป็นจั่งซั้น นั่นแหละ คนที่ขายของก็บ่ต้องไปซีเรียส บ่มีคนมาซื้อ ซ่างหัวมัน อยู่กับลม แต่ว่าล่ะ อยู่กับลมเข้า อยู่กับลมออก จิตเป็นบุญแล้ว เกิดความสงบเย็น บุญเกิดขึ้น เจ้ากรรมนายเวรมาได้บุญอโหสิกรรม นี่คือผู้ขวาง เพราะว่าเฮาเฮ็ดไว้ก่อน ต่อมาพวกญาติของเฮาเอง เป็นบิดามารดาเป็นที่หนึ่ง พ่อกับแม่เป็นที่หนึ่งเด้อ ชาติใดก็ซ่างเด้อ ไล่ไปฮอดเป็นอสงไขย อสงไขย รู้ว่าพวกลูกมีบุญแล้ว เกี่ยวถึงกันเบิดเด้อ พ่อกับแม่ที่หนึ่ง นั่นแหละ เขาได้รับบุญแล้ว ผู้ตกทุกข์ได้ยากขึ้นไปสวรรค์ได้นะ แล้วก็ผู้ที่ดีอยู่แล้วก็เกิดก่อกำลังขึ้น แล้วก็นำกระแสที่เขาเจ้าได้รับ กำลังของเขาเจ้าเองนะ ช่วยปกปักรักษานั้นด้วย แล้วก็ซอยสะกิด จักบ่ล่ะ สะกิดญาติๆ ว่า โอ้ อีนี่มันเป็นคนมักทำบุญ ก็ไปสะกิดญาติ ไปสะกิดญาติให้มาทำบุญบัดนี้ เพราะว่ามันสิมีเวลา และบุญจากการให้ทานที่มันอุทิศเนี่ย เขาก็ได้นำนะ เข้าใจว่าล่ะ นั่นแหละ จั่งว่ามันมี เฮาจึงเว้าต้นเหตุที่ว่ามันเป็นหยัง มันคือเจริญแห่งโภคทรัพย์ได้ เฮาบ่ได้เว้าโดยบ่มีความจริงออกมาแจ้งนะ ว่าเฮาก็เห็นจั่งซั้นอีหลีพร้อมนะ เป็นจั่งซั้นอีหลี ยืนยันให้ทุกคนเกิดความเร้าใจอยากปฏิบัติ เพราะการปฏิบัติทั้งเบิดนี่เป็นผลของตัวเอง บ่ได้แก่ผู้อื่น บ่ได้แก่ผู้บอกผู้สอน บ่ได้แก่พระพุทธเจ้า บ่ได้แก่พุทธศาสนา ได้แก่ตน นั่นแหละ ถ้าหลุดพ้นก็ตนนั่นล่ะหลุดพ้น บ่แม่นผู้อื่นหลุดพ้นเด้ เพิ่นบ่ได้ดีย้อนดอก คันเพิ่นเว้าอยู่นี่ เพราะว่าเพิ่นบ่เอาดี จั่งซั้น จั่งว่าเฮ็ดไปเถอะ ทรัพย์สินเงินทอง เจ้าคนเป็นหนี้ก็สิค่อยมาใช้หนี้ดอก พ่อน้อยแม่เล็กมีคนมาใช้แหน่แล้วบ่ นั่นก็จั่งซั้นแหล้ว นี่ตัวอย่างหนึ่ง เฮาก็ยังว่าเฮามีพยานบุคคลเบิดเนาะ มีล่ะ ตอนนี้วัดนี่เบิ่งหลายคน หลายล้าน ย้านแต่บ่ได้บุญหลาย แล่นหูหลูบนำเขา สมน้ำหน้า นั่นแหละ แต่มันก็มีทางออกให้ เห็นบ่ล่ะ มีทางออกให้ เห็นบ่ นั่นแหละจั่งว่าพวกเขาได้บุญนำ เจ้ากรรมนายเวรได้บุญนำ เทวดาหรือญาติเฮา พ่อแม่หยังก็แล้วแต่เนี่ย ได้บุญนำ เขาก็เฮ็ดให้เฮาสงบ เฮ็ดให้เฮามีสติ เฮ็ดให้เฮามีสัมมาสติ ระลึกนึกถึงควรสิแก้จั่งใด จั่งใด จั่งใด เฮ็ดให้เกิดความใจเย็น จักบ่ล่ะ เกิดความใจเย็นขึ้นเด้ คนเฮาเวลาสิไปถึงกัน ต้องไปหาด้วยผลประโยชน์เด้จั่งไป เป็นความจริงบ่พวกเจ้าว่า จริงพวกเจ้าเองเด้อ คิดเบิ่งเด้อ ถ้าสิไปหาบักนั่นอีนี่ มีผลประโยชน์เด้จั่งไป ถ้าบ่มีผลประโยชน์บ่ไป อยู่ซื่อๆ นี่บ่ไปดอก ต้องมี อย่างน้อยๆ ก็ชวนกันไปเล่น ก็ผลประโยชน์รวมกันต้องไปเล่นแหม เนาะ จั่งซั้นแหละ นั่นแหละ ที่นี่ถ้าเป็นการเป็นงาน เฮาไปหากัน เฮาไปติดต่อเขานี่ ตั้งไว้ กูสิว่าจั่งซี้ กูเว้าจั่งซี้ กูสิตกลงกันด้วยแบบนี้แบบนี้ ถ้าบ่ได้เด้ ถ้าเขาขัดแย้งนี่สูนเด้ โมโหปึ้งปังขึ้นมาโลด นั่น เพราะความโลภนำหน้า ความโลภน่ะเป็นเหตุแห่งความโกรธ จักบ่ล่ะ กิเลสตัวใดสิสู้ความโลภได้เดี๋ยวนี้ เพราะว่าเป็นหัวหน้าใหญ่มัน จั่งซั้น นั่นล่ะ บัดนี้เฮาฝึกในตนเอง 3 เดือน 4 เดือนไปแล้ว เริ่มเห็นผลเด้ เพราะว่าเฮาไปติดต่องานก็ซ่าง บ่ได้เป็นไปโดยอารมณ์แห่งการโลภ เว้าหยังก็ซ่าง มีสติ และมีการปล่อยวางไปในตัวเด้ ได้ก็ซ่าง บ่ได้ก็ตามเด้บัดนี้ แม่นสิยึกยักกัน ก็สิมีสติในการระลึกนึกถึง พูดประสานสมานมิตรให้เกิดความเข้าใจกันเด้ แต่บ่เป็นไปมันก็เลิกกันไปโดยบ่ได้มีปฏิฆะอาฆาตกันเนี่ย แล้วมันมีผลดีตั้งหลาย ในการดำเนินชีวิตของเจ้าของเอง เฮ็ดให้ใจเย็น เฮ็ดให้ทุเลาเบาบางในความโกรธได้ อาฆาตแค้นได้ เฮ็ดให้มีสติระลึกถึงผลได้และผลเสีย นี่ที่มันเห็นอยู่ซุมื้อซุมื้อนี่ก็เลย และป้องกันภัยอันตรายได้นะ หมายถึงการทรงฌานนี่แหละ ภัยอันตรายใดๆทั้งปวง ในมื้อหนึ่งมื้อหนึ่งให้ทุกคนเฮ็ดไว้แหน่เด้อ สองสามครั้งมั่ง ครั้งละ 2 วินาที 3 วินาที เข้าใจบ่ล่ะ บ่เฮ็ดหลายดอก มันขี้คร้าน ถ้าไปเล่นนี่ มุ้ย บ่ฮู้จักเหน็ด บ่ฮู้จักเหนื่อย บ่ฮู้จักเมื่อยเด้ ถ้าไปเล่น ถ้าเป็นประเภทเว้าพื้นกันนี่ บุ้ย มันหังมันในอารมณ์เขา โอ้ สิหนีจากกันก็บ่ได้ ดึงกัน บ่กินข้าวกินน้ำก็ได้เนาะ มันเข้าตาดูนตาแดงออกเวลาเว้าพื้นกัน จั่งซั้น นั่นแหละ มันสิเป็นที่ระงับของเฮาเอง หลายอย่าง ที่เฮาบ่ฮู้จักอานิสงส์ของมัน เรื่องอุบัติเหตุ เรื่องหนี้สิน หรือว่าเรื่องอาชีพในการทำมาหากิน เฮ็ดให้คนนี่เริ่มมีโภคทรัพย์มากขึ้น มากขึ้น แล้วก็การใช้โภคทรัพย์ที่เกิดขึ้นแล้วเนี่ย ด้วยความมีสติและเห็นคุณค่า เด้อ มีคุณค่า ทรัพย์สมบัติที่หามาได้มันสิมีคุณค่า ใช้อย่างมีประโยชน์เด้บัดนี้นะ มันสิเป็นใช้อย่างมีประโยชน์ เป็นจั่งซั้น แต่กี้แม่นมันหามาได้ก็ซ่าง พวกคนเป็นเบิดบุญ เข้าใจบ่ล่ะ พวกคนเป็นเบิดบุญ มีเงินมาหลายๆ ใช้สะใช้ คิดว่ามันสิเบิดบ่เป็น ติดชิน เห็นว่าเจ้ากรรมนายเวร เวลามันให้ผลบางอย่าง มันก็สะกิด คลุมจิต ให้ไปหาแต่หมู่ ให้ไปหาแต่เล่น ให้ไปหากินแต่เหล้า ให้ไปหาเล่นการพนัน ไปเลาะไปเด้ นั่นแหละ มันเป็นจั่งซั้น แต่ว่าถ้าคนมีอันนี้บัดนี้ รู้อยู่ในการทรงฌานอันนี้ ที่สึกระงับไว้ เพื่อความมีสติ คือสัมมาสติระลึกถึงอันใดถืกแบบนั้นแบบนั้น ควรแบบนั้น อันนี้ควร อันนี้บ่ควร มันสิมีเบรกห้ามล้อ นั่นแหละ ห้ามล้อใจของเจ้าของนั่นแหละ มันสิมีเบรก นั่นแหละ แล้วอีกอย่างหนึ่งที่สุดบัดนี้ก็คือ เวลาคนสิตาย เฮาเฮ็ดชินแล้วนะ มันสิกังวลลมหายใจเด้อ คนสิตายนี่มันกึกกัก จักบ่ล่ะ มันสิกึกกักอยู่ในนี่เนี่ย หม่องนี้แน่กับหม่องนี้แน่เนี่ย บัดนี้เฮาชินแล้วนี่ ลืมไปเบิดทุกอย่าง มีแต่ลมเรื่อยๆ แล้วมันสิถิ่มของมันเอง อันนี้ตัวนี้สิดีดเอง เป็นเองดอก สิเป็นเอาเองตัวนี้ นี่แหละจั่งว่า เอสาวันโต ทุกขตะเนี่ย ถ้าผู้ใดอยากพ้นทุกข์ จงมีสติ อยู่กับลมหายใจให้มากเด้อ รายละเอียดมันลึกกว่านี้ ในอานาปานสติ 16 บ่ต้องเว้าดอก เว้าไปก็พอส่ำนั้นแหละเนาะ ห่าคนก็มาฝึกเพราะว่าเป็นหนี้ อยากรวย ห่าคนก็มาฝึกเพราะว่าป่วยเนาะ โรคภัยไข้เจ็บหนา คือว่าคน 20 30 40 นี่ก็ซั่น สิป่วยตอน 50 หายเด้ สิบอกให้ หายเด้อ นี่บ่ป่วยจักเทื่อเด้นี่ มีแต่ตายโลด บ่ป่วย บ่เป็นโรคหยัง บ่มีโรค ถ้าสิตายมีแต่ตายเอาโลด เป็นลักษณะนี้ นั่นแหละ จั่งว่าฝึกไปเถอะ แต่ละคน คนที่เป็นไมเกรนนะ อาทิตย์เดียวเท่านั้น ทำแค่วันละ 1 นาทีเอาเด้อ คนที่เป็นไมเกรน นั่นยายจ่อยคำใดนั่น เจ้าบ่มีสมองนั่นนะ นั่น ตัวอย่างเฮาก็มีอยู่แล้ว กับพี่น้องลูกหลานเรา หายเบิด จักว่าล่ะ บ่ได้กินยาอีก จั่งซั้น เลยเอิ้นลาวบ่มีสมอง อาการเจ็บไข้ได้ป่วย คนสิเป็นโรคตอนนั้น ตอนอายุเท่านั้น เท่านั้น เท่านั้น การให้ผลของกรรมเท่านั้น เท่านั้น ถูกละลง เพราะว่าเฮาทำบุญหนีบาป จักบ่ล่ะ ทำบุญหนีบาป บาปกับบุญคนละกระเป๋ากันเด้ บ่ได้คนละอันเด้ แก้กันบ่ได้ เอาไปคละกันบ่ได้เด้อ อยู่ในคนละกองไผกองมัน นี่กุศล นี่อกุศล นี่สั่งสมกุศลบุญขึ้น ตัวนี้นำบ่ทัน มันก็ตัดเป็นอโหสิกรรมได้ เข้าใจบ่ล่ะ คือองคุลิมาลแหน่จั่งซี้ เพิ่นคือพ้นไปได้ เอา ฆ่าคนเนาะ จั่งซั้นแหละ คือ บัดนี้คนกังวล จะว่า คือโสเภณีจั่งซี้ ก็ยังบรรลุอรหันต์ก็มี อนาคามีก็มี โสดาก็มี แม่นบ่ล่ะ นี่เฮาเว้า คนเข้าใจว่าเลวนั่นนะ ที่คนเข้าใจว่า พวกนั้นเขาว่าเขาเป็นคนเลว เขาบ่เลวเด้ เขาบ่ได้บังคับ เขาบ่ได้บังคับ เขายินดีพอใจเขาตัวเอง เขามีสมบัติแค่นั้นน่ะ เขาไปขายโตจังซี่นะ หาเงินเลี้ยงลูกเลี้ยงผัวก็ว่าไป หรือเลี้ยงพ่อเลี้ยงแม่ก็ว่าไป โดยความเต็มใจบ่ได้บังคับ ถ้าถืกบังคับเนี่ย หมายถึงว่าพวกนั้นเป็นมิจฉาวานิชาดอก ค้ามนุษย์ คนละอย่างกันเด้อกับเขาเฮ็ดตัวเอง โสเภณีในอันนั้น คือนางสิริมาจังซี่ ก็บรรลุโสดาบัน นางอัมพปาลีเป็นแม่นางสิริมา บรรลุอนาคามี บ่อนาคาดอก อรหันต์อัน เป็นจังซั่นเด้ เนี่ย จังว่าอย่าน้อยใจ คนเฮาที่มีการผิดพลาดมาแล้วในชีวิต อย่านำเรื่องเก่าๆมาคิด นั่นแหละคือการตัดเวรกรรม แต่ว่าล่ะ พยายามอยู่กับตัวนี้แหละ นั่นแหละ บ่ต้องน้อยใจในบุญวาสนา ทุกคนเกิดมาได้ร่างกายมนุษย์เสมอกันเบิดแล้วเดี๋ยวนี้ บ่มีหญิงบ่มีชาย ถ้าเข้าสู่ธรรมะแล้ว ลมหายใจมีผู้หญิงมีผู้ชายอยู่บ่ มันลมหายใจคือกันแหมเนาะ น้อมเข้า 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 นั่นแหละ เป็นอรหันต์ได้ทั้งเบิด และอานิสงส์แห่งอานาปานสติ ทำให้บ่อย ทำให้มาก ทำให้ชิน เขาพึงได้อรหันตผลในขณะมีชีวิตอยู่ เป็นทิฏฐธรรม เวทนียธรรมนะ ในปัจจุบันขณะมีชีวิตอยู่ ถึงแม้ว่าบัดนี้ หากแม้ว่า เขาไม่ได้ในขณะที่มีชีวิต เขาพึงได้ในขณะนี้ อรหันต์เด้นี่ ที่สิ้นชีวิต เสียชีวิต จิตดับปั๊บ พอไอ้ลมหายใจขาดปั๊บ กับผู้นั้นก็บรรลุไปเลย ตัวอย่างคือแม้กระทั่งพระโคติกะ ปาดคอเจ้าของตายเด้ พระโคติกะนี่ เฮาสิเข้าใจว่าบาปบ่ พระโคติกะเป็นพระอรหันต์ ปาดคอเจ้าของแล้วทรงฌานปุ๊บ พิจารณาในอนิจจังทุกขังอนัตตา ใจขาด สิ้นชีพชีวิตไปพร้อมกันกับได้บรรลุอรหันต์ นี่ จังหวะสอง จังหวะสาม หากเขาไม่ได้อรหันต์ในขณะสิ้นชีวิต เขาพึงได้อนาคามีในสุทธาวาสชั้นใดชั้นหนึ่ง รวมแล้วเป็นเจ็ด อานิสงส์ของอานาปานสติ อรหันต์มีชีวิตอยู่เป็นหนึ่ง ในขณะสิ้นชีวิตเป็นสอง และอนาคามีห้าชั้นก็เป็นเจ็ดว่า อนาคามีแล้วเป็นผู้ไม่มีเชื้อที่กลับมาเกิดในโลกมนุษย์นี้อีกนะ เป็นได้เฮ็ดเอาบ่เอา เฮ็ดง่ายๆนี่แหม พวกเจ้าอยู่บ้านอยู่เฮือนก็เฮ็ดไปนำ เลี้ยงลูกไปนำ ปล่อยผัวไปนำ เนาะ แต่ว่าถึงเวลาอันอารมณ์มันดีเนี่ยก็ พุทโธ พุทโธ เด้อ ลมหายใจเฮานี่แหละ นั่นแหละ มีแต่แนวดีๆเด้ อันที่บอกที่แนะมานี่ เป็นจั่งซั้น แต่ก็เป็นผลดีแก่ตนทั้งนั้น เพื่อจะพ้นจากทุกข์ เอสาวันโตทุกขตะ ให้เป็นผู้มีสติระลึกรู้อยู่ในกาย ลมหายใจคือกายในกายอันหนึ่ง แน่ บ่ได้ประกอบไปด้วยวัตถุสิ่งของ เอาแต่ของล้วนๆเด้อ เอาละ พอ